বুলে, "তে হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় তুমার খাতা সিলাই কররা মাগরিবর বাদে, আর সুই অকটা আত থাকি পড়ি গেছে। এখন খাদিমারে কইছইন, বালা দিনে তালাশ করো, ঘরো লেম নাই, খেরেস নাই, বাত্তির ব্যবস্থা নাই, কিলা দেখতা বালা দিনে।" চাইছইন দুইজনে, চাইয়া কুনুখানো পাইছইন না। এর বাদে হযরতে আয়েশা কইন, "তেরার বাদ দিলাও, তুকাইয়া পাইতায় নায়। আইজ রাইত তো এশার বাদে আল্লার রসুলর বাড়ি আমার ঘরো, আর যেমনে তশরিফ আনবার দুইজনে গফ লাগাইমু মজার মজার, আর নবীজির চেহারা মোবারক থাকি যে চমক সৃষ্টি অইবো, এই চমকর আলোয় আমার ঘর আলোকিত অইযিবো, আমার সুই পাইলিমু।" এর কারণে তো ফরমাইন না নি, "লানা শামসুন ওয়া লিল আফাকি শামসুন, ওয়া শামসুন নাসি তাতলু বা'দাল ফজরি, ওয়া শামসি তাতলু বা'দাল ইশাই।" কও আল্লাহু আকবার। জগৎবাসীর জন্য একটা সূর্য আছে, যেটা সকালবেলায় পূর্ব আকাশে উদিত হয়, আর আমি আয়েশার জন্য একটা সূর্য আছে, যেটা এশার বাদে আমার ঘরো উদিত হয়। সুবহানাল্লাহ। নবীজি তশরিফ আনছইন আর নবীজির চেহারা মোবারকর ঝলকে ঘর আলোকিত অইগেছে। হযরতে আয়েশায় সুই পাইলিছইন। পাওয়ার বাদে হযরতে আয়েশায় খালি আসইন। নবীজি জিকাইন, "আয়েশা, তুমি আসো কেনে?" কইন, "কইতাম নায়।" সুবহানাল্লাহ কও না। স্বামী স্ত্রীর মহব্বত যুদি বালা থাকে, তে কিছু ঠেলাঠেলির মতো মজা আছে না নি বা? আমরা তো বাড়িত গিয়া থুড়া ব্যতিক্রম অইলে ইয়াহুন চুপ ফালাই দেই। মাতো না, মাতো না। আর নায় দাঁত কিড়মিড়ি করি মাতা আরম্ভ করি দেই। হায় হায়। অউ স্ত্রীর লগে কিলা আচরণ করতায়, নবীর ইত্তেবা করতায়। নবীর কিতা করতায়? ইত্তেবা। আয়েশা সিদ্দিকায় ফরমাইন, আল্লার রসুলে একদিনও আমরার লগে বেজার অইয়া মাতিতা না। যখন নবীজি মাতিতা, মুচকি হাসি দিয়া মাতিতা। আর আমরা তো বাড়িত গেলে মাতিতে সময় টেম্পারেচার বাড়াইয়া। ঠিক কইয়ার না বেঠিক কইয়ার? অউ আয়েশা সিদ্দিকারে জিকাইন, "ও আয়েশা, আসো কেনে?" আয়েশায় কইন, "কইতাম না।" নবীজি কইন, "না, কইলাও।" কইন, "কইতাম না।" কইন, "কইলাও।" অউ কইলা, "আল্লার রসুল, আসিয়ার, সুই অকটা আউরি গেছিল, লেম নাই, তুকাইয়া পাইছি না। খাদিমারে কইছিলাম, নবীজি তশরিফ আনলে এমনে চেহারার আলোয় আলোকিত অইযিবো, সুই পাইলিমু। আপনে যেন ঘরো আইয়া হামাইছইন আর আপনার চেহারায় ঘর আলোকিত অইগেছে, সুইটা পাইলিছি, অউ আসিয়ার।" দোস্ত অকল আর বুজুর্গ অকল, তো সার সংক্ষেপ আরো আলোচনা তাইন করছইন, সময় এখন নাই, নমাজর সময় অইগেছে। নির্যাস অইলো অউ কথা, আমরা সর্বক্ষেত্রে রসুলর ইত্তেবা করতাম। রসুলর কিতা করতাম? ইত্তেবা। ইত্তেবার অর্থ ইখান নায় যে 2টা থাকি 4টা পর্যন্ত করতাম, বরঞ্চ 24 ঘন্টা আমরা রসুলর ইত্তেবা করতাম। আর রসুল থাকি ইলাখান কুনু ক্ষেত্র খালি নাই, যে ক্ষেত্রে আমরা রসুলর কাছে আদর্শ পাইতাম নায়। আমার আল্লায় অইন্য আয়াতো বয়ান দেয়, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা", তোমাদের জন্য উত্তম আদর্শ রাখিয়া থইছি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মধ্যে। অতএব তুমি একজন বিচারক, কিলা বিচার করতায়, ইটার আদর্শ নবীজির কাছে আছে। তুমি বড়রে কিলা শ্রদ্ধা করতায়, ইটার আদর্শ নবীজির কাছে আছে। তুমি ব্যবসা কিলা করতায়, হায় রে হায়, নবীজির আন্তর্জাতিক ব্যবসায়ীর লগে উদাহরণ দিয়া তুমার হযরতে বয়ান দিছইন। হযরতে খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহার মাল লইয়া আল্লার রসুলে ব্যবসা করলা না নি, গেলা না নি? সুবহানাল্লাহ। এখন ব্যবসা করতে সময় তুমি কিলা করতায়? যুদি নবীর আদর্শরে সামনে রাখিয়া ব্যবসা করো, ঠকাঠকি করতায় পারতায় নায়, ঠিক না বেঠিক? নবীর আদর্শরে যুদি সামনে রাখিয়া ব্যবসা করো, ওজন কম দিতায় পারতায় নায়। নবীর আদর্শরে যুদি তুমি সামনে রাখিয়া ব্যবসা করো, তা অইলে তুমি বেশ করি মাল কয়েকদিন জমাইয়া আর দাম বাড়ি যাক, মানুষ কষ্ট করুক, আমি মাল মারি দিতাম, ইতা চিন্তা করতায় নায়, ঠিক না বেঠিক? আল্লাহ রব্বুল আলামিনে আমরারে সর্বক্ষেত্রে রসুলর আদর্শর অনুসরণ করবার তৌফিক এনায়েত ফরমাক, আমিন। تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين. ফয়সাল ভাই, ফয়সাল ভাই, বারার মাইক বন্ধ করিলাও। বারার মাইক বন্ধ করিলাও, বারার মাইক। মোহতারাম হাজিরিন, 7টা 30 মিনিটের সময় মাহফিলে জামাত হবে।